9年圣教归上圣。天花老母垂玉线，收元显化在浦东。南北两极连宗序，混元古册在中央。老母降下通天笑，无影山前对河童。婴儿要想归家去，十念当来迷了心。用心持念佛来救，朵朵金莲去超生。使得西来白杨子，香儿点点化成金。每日至心常持念，三灾八难不来侵。要想成佛请礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一满念无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫。各方城隍来对号，道士灵童查得清。三官大帝慈悲助，赦罪三曹救众生。救苦天尊才救世，经典文部接地神。八大金刚来护法，四位菩萨救众生。引领36员将，500灵官紧随跟。辅助弥勒成大道，保佑香儿得安宁。北方真武为将帅，金脸弘法显神通。扯起皂旗遮日月，头顶灯罗七宝星。威震北方为帅首，肃清诸恶化甲兵。搭救猿人香儿女，火光落地化为尘。四海龙王来助道，各驾祥云去腾空。十方天